3, 2, 1. హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మా వీడియో ఫస్ట్ టైం చూస్తున్న వాళ్ళందరికీ నేను సూర్య, అండ్ మా ఛానల్లో చాలా ఎగ్జైటింగ్ కంటెంట్ ఉంది. ప్లీజ్ చెక్అవుట్. మా లాస్ట్ వీడియో చూసిన వాళ్ళందరికీ తెలుసు, మేము గార్డెన్స్ బై ద బే కవర్ చేశాక ఒక ఎగ్జైటింగ్ ప్లేస్కి వెళ్ళబోతుందని చెప్పా. సో ఐఎమ్ థ్రిల్డ్ టు షేర్ విత్ యూ ద అన్ఫర్గెటబుల్ అడ్వెంచర్స్ ఫ్రమ్ అవర్ థర్డ్ డే ఇన్ సింగపూర్. ఇట్ వాస్ ఫిల్డ్ విత్ ఎక్సైట్మెంట్, సర్ప్రైజెస్ అండ్ మెనీ వండర్ఫుల్ మెమరీస్. సో లేట్ చేయకుండా లెట్స్ డైవ్ రైట్ ఇన్. మేము వచ్చిన ప్లేస్ నైట్ సఫారీ. ఇది వరల్డ్స్ ఫస్ట్ నాక్టర్నల్ జూ. పేర్లోనే ఉంది కదా నైట్ సఫారీ అని. సో ఇది మార్నింగ్ పూట, మధ్యాహ్నం ఎప్పుడూ ఉండదు. ఈవినింగ్ 6:30కి మొదలైద్ది అండ్ నైట్ 11:30-12 వరకు ఉంటుంది. నేను వెళ్ళే ముందు అనుకున్నా నైట్ పూట చీకట్లో యానిమల్స్ ఏం కనబడతాయి అనుకున్నా, కానీ వాళ్ళ సెటప్ ఎగ్జిక్యూషన్ మాత్రం పిచ్చెక్కింది. లోపలికి ఎంటర్ అవగానే ఒక ట్రామ్ రైడ్ ఉంటుంది. అది ఒక బుడ్డి బస్ లాగా ఉంటుంది. అలా రైల్వే ట్రాక్ మీద అలా యానిమల్స్ మధ్యలోకి తీసుకెళ్ళే రైడ్ అన్నమాట. నేను ఇంతకుముందు జూకి వెళ్ళాను కానీ ఇలా సఫారీకి ఎప్పుడు వెళ్ళా. కానీ నేను విన్నది ఏంటంటే, ఇప్పుడు బెంగళూరు బనర్ఘట్ట జూలో అది సఫారీ అంటే ఒక ట్రక్ ఉంటుంది, దానికి చుట్టూరు ఫుల్ గార్డెడ్గా మొత్తం ఫెన్సింగ్లో వేసి ఉంటాయి, యానిమల్స్ ఏమి అటాక్ చేయకుండా అని విన్నా. కానీ బస్సు చూస్తే డోర్లు కూడా లేవు, జస్ట్ లోపలికే కూర్చోవడమే ఆటోలాగా. అదేమో సింగపూర్ మాండాయ్ డిస్ట్రిక్ట్లో ఒక రెయిన్ ఫారెస్ట్ లాగా ఉంటుంది. దాని మధ్యలోకి రైల్వే ట్రాక్ ఉంటుంది, అందులోకి ఎక్కి అలా తీసుకెళ్తాడు. పక్కనేమో డోర్లు లేవు, ఏదో ఆటోలోకి ఎక్కినట్టు ఎక్కువ కూర్చున్నాం. నా భయం అంతా వెళ్తున్నంతసేపు ఆ లష్ గ్రీన్ చెట్ల మీద ఏమైనా పావులు ఏమైనా ఉంటాయేమో, ఆ పురుగులు ఏమైనా లోపలికి వస్తాయేమో, ఆ యానిమల్స్ అలా అటు నుంచి జంప్ చేయడానికి ఎంతసేపు, నా బ్రెయిన్ అంతా అటువైపు ఉండింది. ఆ ట్రామ్ రైడ్ అరౌండ్ 6:45 అలాగా స్టార్ట్ అయింది. మెల్లగా యానిమల్స్ మధ్యలోకి తీసుకెళ్లే కొద్దీ చీకటి పడింది. ఆ బర్డ్స్ చూసారా, ఆ గుంపు అందరినీ ఫ్లమింగో అంటారంట. నేనైతే వీటిని చిన్నప్పుడు ఎప్పుడో కార్టూన్ నెట్వర్క్లో టిమోర్ అండ్ పుంబా కార్టూన్లో చూసే. నాకు ఆ లైటింగ్ వల్ల లేకపోతే ఆ సెటప్ వల్ల ఏంటో నాకు అవి చూసిన వెంటనే చాలాసేపు అవి ఉన్న బొమ్మలా నిజంగా పక్షులు ఉన్నాయా అక్కడని చాలాసేపు డౌట్ కొట్టింది. నేను జూమ్ చేసి చూశాను, ఇవి కదులుతున్నాయి నిజమే, కానీ నాకు ఎందుకో చాలాసేపు అవి బొమ్మలాగా అనిపించినాయి. ఈ పక్షులు పెరు, సౌత్ అమెరికా ఆ రీజన్లో ఎక్కువ, అంటే ట్రాపికల్ రీజన్స్లో ఎక్కువ పెరుగుతాయంట. మన ఇండియాలో అక్కడ దొరుకుతాయేమో మనకు తెలియదు. అక్కడ నేను ఇంకొకటి తెలుసుకున్న విషయం ఏంటంటే, ఈ నైట్ సఫారీలో మొత్తం ఒక 2500 యానిమల్స్ దాకా పెంచుతున్నారంట. మొత్తం 130 స్పీసీస్ అరౌండ్ ద గ్లోబ్ నుంచి. సో బేసికల్లీ ఇది కంపారిజన్ చేసి చెప్పాలంటే నాకు ఎలా అనిపించింది అంటే, మనం ఏదైనా మ్యూజియంకి వెళ్ళామనుకో, అలా అద్దాల్లో ఏవో పెట్టుంటాయి, అలా చూసుకుంటూ వెళ్తాం కదా, అలాగా యానిమల్స్ బ్లాక్స్ పరంగా ఇలా పెట్టారు. ఓకే, దాని చుట్టూరు రైల్వే ట్రాక్ ఉంటుంది, దాన్ని మనం అలా వెళ్తూ ఉంటాము. వాటి పైన ఒక స్పాట్ లైట్ వేసి ఉంటుంది, మరి నైట్ సఫారీ కదా కనబడడానికి, మనం అలా వాటిని చూసుకుంటే వెళ్తాం. కానీ ఇక్కడ స్కేరీ థింగ్ ఏంటంటే, ఆ యానిమల్స్కి మనకి మధ్యలో ఏం లేదు. నేను చెప్పాను కదా ఇందాక, ఆ ట్రామ్ రైడ్కి డోర్లు లేవు. ఓకే, ఆ రెండింటికి వీటికి మధ్య పెద్ద డిస్టెన్స్ లేదు. 2 minutes అది దూకడం గట్టి ఇటు. అది చూడండి, ఏషియన్ లైన్ అంట. ఈ లైన్ చూసినప్పుడు మాత్రం కొంచెం భయం వేసింది నాకు, ఎందుకంటే అవి చాలా దగ్గరగా ఉన్నాయి. ఇంకోటి ఏంటంటే, ఈ ట్రామ్ రైడ్లో వెళ్తున్నంతసేపు మనతో గైడ్ ఎవడో ఉండవు. ఇదిగో అలా ట్రామ్ లోపల ఒక స్పీకర్లోంచి ఇలాగ ఆ యానిమల్స్ గురించి ఇన్ఫర్మేషన్, ఎక్కడి నుంచి తీసుకొచ్చారు, ఏ కంట్రీస్లో అవి దొరుకుతాయి, వాళ్ళని ఎలా కనిపెట్టి ఇక్కడ దాకా తీసుకొచ్చారు, ఆ ఇన్ఫర్మేషన్ మొత్తం చెప్తుంటారు. అక్కడ ఇలా ట్రామ్ రైడే కాదు, వాకింగ్ ట్రైల్స్ కూడా ఉంటాయి. అంటే నడుచుకుంటూ వెళ్ళొచ్చు, అది వేరే రూట్ అన్నమాట, ఈ రైల్వే ట్రాక్ రూట్ కాకుండా. అది కూడా చాలా బాగుంటుందని విన్నాం, కానీ మేము ఎక్స్ప్లోర్ చేయలే. ఎవరన్నా వెళ్ళిన వాళ్ళు ఉంటే మీ కమెంట్స్లో మీ ఎక్స్పీరియన్స్ చెప్పండి. ఆ ట్రామ్ రైడ్, ఆ షోస్ అయి పూర్తి చేసుకున్నాక ఫుల్ ఆకలి మీద ఉన్నాం. అక్కడే నైట్ సఫారీ దగ్గర రెస్టారెంట్లో తినేసాం. ప్రియాంక చూడండి, ఏదో పెద్ద తనకే చాప్ స్టిక్స్తో తినడం వచ్చి అన్నట్టు షో చేస్తుంది. నాకు రాదని కావాలని వాళ్ళు తింటుంది. సో అలా మా డే 2 కంప్లీట్ అయింది. కానీ ఈ నైట్ సఫారీ మాత్రం ఇట్ ఆఫర్స్ అ రేర్ ఛాన్స్ టు ఎక్స్ప్లోర్ ద యానిమల్ కింగ్డమ్ ఇన్ డార్క్. డోంట్ మిస్ ఇట్. tada! Next on the list, Universal Studios. Walking through these iconic gates, I felt like I'd stepped into a magical wonderland. Universal Studios was a paradise for young at heart. I couldn't help but feel like a kid again. ఈ యూనివర్సల్ స్టూడియోస్లో థ్రిల్లింగ్ రైడ్స్ ఉంటాయి, అట్రాక్షన్స్ బేస్డ్ ఆన్ ఐకానిక్ మూవీస్ అండ్ టీవీ షోస్. From high-speed roller coasters to immersive 4D experience of Transformers, visitors can enjoy adrenaline-pumping adventures based on beloved films. లోపల మొత్తం ఒక 7 themed zones ఉంటాయి. ఈచ్ జోన్ ఆఫరింగ్ ఎ యూనిక్ ఎక్స్పీరియన్స్. లైక్ హాలీవుడ్ ఉంటుంది ఒక జోన్, న్యూయార్క్ సిటీని రిప్రజెంట్ చేస్తే ఒక జోన్ ఉంటుంది, ఒక సైఫై సిటీని రిప్రజెంట్ చేస్తే ఒక జోన్ ఉంటుంది, ఏన్షియంట్ ఈజిప్ట్తో ఒక జోన్ ఉంటుంది, లాస్ట్ వరల్డ్తో ఒక జోన్ ఉంటుంది, మెడగాస్కర్తో ఒక జోన్ ఉంటుంది. ఇలాగా ఒక్కొక్కటి ఒక అట్రాక్షన్, ఒక షోని రిప్రజెంట్ చేస్తూ వేరియస్ ఆప్షన్స్ అండ్ అట్మాస్ఫియర్ అసలు పిచ్చెక్కుద్ది లోపల. అక్కడెప్పుడు వెరైటీ ఆఫ్ లైవ్ షోస్, పర్ఫార్మెన్స్ త్రూ అవుట్ ద డే నడుస్తూ ఉంటాయి.
మనకు అక్కడ తిరిగినంతసేపు ఎలా ఉంటుందంటే, హే ఇది ఆ షోకి సంబంధించిన థీమ్, ఇది ఈ సినిమాలో సంబంధించిన క్యారెక్టర్ అనే ఒక వండర్ ఫీలింగ్తో అయితే తిరిగాం నేను ప్రియాంక. ఎక్కడ పడితే అక్కడ ఆగి ఫుల్ రీల్స్ అండ్ ఫొటోస్ తీసుకున్నాం. ఇందాక ఒకటి చెప్పడం మర్చిపోయాను, మీరు అక్కడ క్యూ కట్ చేయాలనుకుంటే కనుక గో ఫర్ ద విఐపి పాస్. ఫ్యూ ఎక్స్ట్రా డాలర్స్ సేవ్ సో మచ్ టైం. అండ్ అక్కడ ఇప్పుడు ఒక స్పెషల్ ఈవెంట్స్ని హోస్ట్ చేస్తూ ఉంటుంది, సెలబ్రేషన్స్ని. దీస్ ఈవెంట్స్ ఇంక్లూడ్ హ్యాలోవిన్ హారర్ నైట్స్, క్రిస్మస్ సెలబ్రేషన్స్, లోనర్ న్యూ ఇయర్ ఫెస్టివల్స్, ఇలా చాలా ఈవెంట్స్. ఆ ఒక్కొక్క ఈవెంట్కి ఒక యూనిక్ డెకరేషన్, థీమ్ షోస్, ఎక్స్క్లూజివ్ ఎక్స్పీరియన్సెస్ని డిజైన్ చేసి పెడుతుంది ఎప్పుడు సింగపూర్. నన్ను అడిగితే భయ ఒక మంచి టూరిస్ట్ అట్రాక్షన్ ఉండే ప్లేస్కి వెళ్ళాలి, లేదా ఒక సిటీని ఎక్స్ప్లోర్ చేయాలనుకునే ఒక మైండ్ సెట్ ఉండే వాళ్ళకి నేను ఫస్ట్ సజెస్ట్ చేసే ప్లేస్ సింగపూర్. ఎందుకంటే అక్కడ చాలా డైవర్సిఫైడ్ ఎక్స్పీరియన్సెస్ ఉంటాయి. లైక్ ఫ్రమ్ నేను మా పాత వీడియోస్ చూసుకుంటే ఆ గార్డెన్స్ ఆఫ్ ద బే దగ్గర నుంచి, అక్కడ ఎయిర్పోర్ట్ దగ్గర నుంచి, నైట్ సఫారీ దగ్గర నుంచి, యూనివర్సల్ స్టూడియోస్ వరకు, లైక్ ఒక హోల్ ఫ్యామిలీ బంచ్ అంతా వెళ్ళి అన్నీ ఎక్స్పీరియన్స్ చేసి ఫుల్గా ఎంజాయ్ చేసి రావడానికి సింగపూర్ ఇస్ ద నెంబర్ 1 కంట్రీ. ఇందాక చెప్పడం మర్చిపోయాను, వన్ ఆఫ్ ద హైలైట్స్ ఆఫ్ విజిటింగ్ యూనివర్సల్ స్టూడియోస్ ఇస్ ఛాన్స్ టు మీట్ యువర్ పాపులర్ క్యారెక్టర్ ఫ్రమ్ మూవీస్ అండ్ టీవీ షోస్. మీరు ఆ క్యారెక్టర్స్ అన్నిటితో ఫోటో దిగచ్చు. లైక్ దిస్ ఆప్టిమస్ ప్రైమ్ ఫ్రమ్ ట్రాన్స్ఫార్మర్స్, ఇంకా ష్రెక్, మినియన్స్, ఇలా చాలా క్యారెక్టర్స్. యూనివర్సల్ స్టూడియోస్లో ఇవన్నీ ఒక ఎత్తు అయితే, ట్రాన్స్ఫార్మర్స్ 4D రైడ్ ఉంటుంది భయ్య, అది నెక్స్ట్ లెవెల్ స్టఫ్. నాకైతే పిచ్చెక్కిపోయింది. పిచ్చి పీక్స్ అంటే పీక్స్, మామూలు పీక్స్ కాదు. నేను ప్రియాంక అయితే ఈ ఒక్క రైడే ఎంత లైన్ ఉన్నా 3 సార్లు వెళ్ళాం. మాకు అంత నచ్చింది. యూనివర్సల్ స్టూడియోస్లో ప్రతి ఒక్కరు ఏది మిస్ అయినా సరే ఈ ట్రాన్స్ఫార్మర్స్ 4D ఎక్స్పీరియన్స్ మాత్రం అస్సలు మిస్ అవుతుంది. ప్రియాంక అలా మొత్తం యూనివర్సల్ స్టూడియోస్ తిరగడానికి మాకు ఇంచుమించు ఒక 5 hours పట్టింది. అదంతా అయ్యాక మినియన్ స్టోర్లో ఒక మంచి పాప్కార్న్ టబ్ ఒకటి కొన్నాం. అది మీకు చూపిస్తా చూడండి, చాలా బాగుంటుంది. ఇది మేమిద్దరం కొన్నాటిల్లో ఇప్పటిదాకా ద బెస్ట్ బై నా దృష్టిలో అయితే. చాలా క్యూట్ ఉంటుంది. పాప్కార్న్ టబ్ అనమాట. మీరు ఎక్కడికన్నా మూవీ థియేటర్కి వెళ్ళినా లేదా ఎక్కడికన్నా పార్క్ వెళ్ళినప్పుడన్నా మీరు దీన్ని ఒక బ్యాగ్లా తీసుకెళ్ళిపోవచ్చు. అందులో ఫుల్గా పాప్కార్న్ నింపుకొని యూ కెన్ క్యారీ ఇట్ లైక్ ఎ బ్యాగ్. యూనివర్సల్ స్టూడియోస్ కంప్లీట్ చేసుకున్నాక అదే సెంతోస్ ఐలాండ్లో మేము విజిట్ చేసింది నైట్ లూజ్. ఇది అసలు ద ఎపిక్. సింగపూర్లో నా ఫ్రెండ్స్ కొంతమంది ఉన్నారు, వాళ్ళని ఇక్కడ నైట్ లూజ్ దగ్గర కలుద్దాం అనుకున్నాం అనమాట యూనివర్సల్ స్టూడియోస్ అయిపోయాక ప్లాన్లో. నాకు ప్రియాంకకి ఇలాంటి ఒక యాక్టివిటీ ఉండదని తెలియదు. వాళ్ళు చెప్పారు చాలా బాగుంటుంది, విల్ మీట్ దేర్ అని. ఇదిగో వీళ్ళే ఒక జిప్ లైన్లో మనల్ని హిల్ టాప్ మీదకి తీసుకెళ్తారు అనమాట. అక్కడ ఆ రేసింగ్ జరుగుద్ది. నెక్స్ట్ లెవెల్ ఎక్స్పీరియన్స్ బై ఇదైతే. ఖచ్చితంగా ఇది మిస్ అవుతుంది నైట్ లూజ్. గుర్తుపెట్టుకోండి, మార్క్ చేసుకోండి. సింగపూర్ ప్రతి ఒక్కళ్ళు ఎక్స్పీరియన్స్ చేయలేదు. దిస్ ఈస్ సిమిలర్ టు గో కార్టింగ్ బట్ వితౌట్ ఎ మోటార్. అది జస్ట్ స్లైడ్. దిస్ నైట్ లూజ్ ఇస్ అ ఫెంటాస్టిక్ యాక్టివిటీ ఫర్ ఫ్యామిలీ అండ్ ఫ్రెండ్స్ టు ఎంజాయ్ టుగెదర్. కిడ్స్ అండ్ అడల్ట్స్ అయితే నెక్స్ట్ లెవెల్ థ్రిల్. ఈ రేసింగ్ డౌన్ ద ట్రాక్స్ అనేవి ఒక లాస్టింగ్ మెమరీస్ని ఇస్తాయి. ఇది ఒక గ్రావిటీ ఫ్యూయల్డ్ రైడ్ అన్నమాట. అంటే స్పెషలైజ్డ్ 3-wheel కార్ట్ మీద విజిటర్స్ని ఆ డౌన్ ద ట్రాక్ నావిగేషన్ విత్ ట్విస్ట్ అండ్ టర్న్స్, స్లోప్స్, ఒక ఎగ్జిలేటింగ్ ఎక్స్పీరియన్స్ ఇస్తుంది పీపుల్ ఫర్ ఆల్ ఏజెస్కి. అండ్ బై ద వే దిస్ ఇస్ అ రిపీటబుల్ ఫన్ అనమాట. ఆఫ్టర్ కంప్లీటింగ్ 1 run యూ హ్యావ్ ద ఆప్షన్ టు రైడ్ ద స్కైలైన్ అగైన్, ఎంజాయ్ మల్టిపుల్ లూజ్ ఎక్స్పీరియన్సెస్. అంటే మనం ఒకసారి కొండకి దిగిపోయాక ఆ రైడ్లో మళ్ళీ మన ఆ జిప్ లైన్ మీద వెనక్కి తీసుకెళ్ళి దే గివ్ యూ అ ఛాన్స్ టు గో ఫర్ 4 rides. అండ్ దిస్ ఈజ్ అ మల్టీ-ట్రై అట్రాక్షన్ for everyone who's seeking a fun-filled and memorable experience during their visit to Singapore. Don't miss it.
అలా నైట్ లూజ్ కంప్లీట్ చేసుకున్నాక మేము నలుగురం ఆ సంతోష్ ఐలాండ్లో కాసేపు అక్కడేదో బీచ్ పార్టీ లాగా జరుగుతుంటే అక్కడే కాసేపు మొత్తం ఐలాండ్ అంతా తిరిగి బీచ్ దగ్గర కాసేపు చిల్ అయ్యి వెంట్ అవుట్ ఫర్ డిన్నర్. అండ్ దాట్స్ హౌ వి ర్యాప్డ్ అవర్ ఇంక్రెడిబుల్ డే 3 ఇన్ సింగపూర్. యూనివర్సల్ స్టూడియోస్లో ఒక చిన్నపిల్లని అయిపోయి ఆ తర్వాత ద జాయ్ ఆఫ్ రీనైటింగ్ విత్ అవర్ డియర్ ఫ్రెండ్స్ అండ్ ఆ థ్రిల్ ఆఫ్ స్కైలైన్ లూజ్, ఇవన్నీ దిస్ డే విల్ ఫర్ ఎవర్ హోల్డ్ ఎ స్పెషల్ ప్లేస్ ఇన్ మై హార్ట్. Thank you for joining me on this adventure, and I can't wait to share more of my travels with you. Remember to like, comment and subscribe for more exciting content. Until next time, happy exploring!